హాయ్ వ్యూవర్స్, మనం ఉదయం మాట్లాడుకున్నాం ఈ పశ్చిమ ఆఫ్రికా దేశమైనటువంటి గ్యాంబియా. ఈ గ్యాంబియాలో 66 మంది పిల్లల కారణమైనటువంటి దగ్గుమందు ఏదైతే ఉందో అది తయారు చేసింది మన దేశం చెందినటువంటి మెయిడెన్ కంపెనీ అని చెప్పేసి. దానికి సంబంధించి కింద కొంతమంది కామెంట్లు పెట్టారు. సార్, కావాలని చెప్పేసి మన ఇండియా మీద బురద చల్లటం కోసం అమెరికా కావచ్చు, మిగతా దేశాలు ఎవరిని రకం చేసి ఉండొచ్చు, జస్ట్ ఇది ఒక ఏమంటారు ఎజంప్షన్ మాత్రమే అయ్యి ఉండొచ్చు అని. అవునో కాదో ఒకసారి చెక్ చేసి రిపోర్ట్ ఇచ్చా చెప్పండి సార్ అన్నారు. ఇప్పుడు మనం చెక్ చేయడం జరిగిందండి. మనం కాదు, మన ఉండేటువంటి ఈ సెంట్రల్ డ్రగ్ స్టాండర్డ్స్ అండ్ కంట్రోల్ ఆర్గనైజేషన్ వాళ్ళు, CDSCO వాళ్ళు క్లియర్గా చెక్ చేసి ఇందులో 2 ప్రమాదకరమైనటువంటి అసలు డోసుకు మించి కనుక ఉంటే తేడా పడిపోయింది. మార్నింగ్ మాట్లాడుకున్నట్టుగానే డైథిలిన్ గ్లైకాల్, అదేవిధంగా ఎథిలిన్ గ్లైకాల్, ఈ 2 కూడా ఎక్కడైతే గ్యాంబియా దేశంలో పిల్లలకు వాడారో 4 రకాల మందులు, వాటిలో డోస్ ఎక్కువ ఉన్నట్టుగా తెలిసింది. అదృష్టం ఏంటంటే ఆ మందులని మన ఇండియాలో ఎక్కడా ఇవ్వాల. మరి ఎక్కడైతే ప్రొడక్షన్ అవుతుందో ఇది వచ్చేసి ఢిల్లీ బేస్డ్ కంపెనీ, హర్యానాలోని సోనిపట్ ఆర్ సంథింగ్ ఎల్స్, అక్కడ వెళ్ళి ఫ్యాక్టరీ ఉంది. అక్కడికి వెళ్ళి వీళ్ళు మొత్తం తనిఖీలు చేశారు. చెక్ చేస్తే ఎక్కడ కూడా వాళ్ళ కంపెనీ డీటెయిల్స్లో డేటాలో మన ఇండియాలో ఆ 4 డ్రగ్స్ని ఇవ్వలే. అవి ఏంటి అంటే ప్రొమెథాజైన్ ఓరల్ సొల్యూషన్, కోఫెక్సామాలిన్ బేబీ కఫ్ సిరప్, మకాఫే బేబీ కఫ్ సిరప్, అండ్ లాస్ట్ వన్ అండ్ ఫోర్త్ వన్ మ్యాగ్రిప్ ఎన్కోల్డ్ సిరప్. ఈ 4 అక్కడ ఉన్నటువంటి 66 మంది పిల్లల ప్రాణాలను బలి చేసుకున్నాయి. ఇందాక మనం మాట్లాడుకున్నట్టుగా ఈ డోస్ కనుక ఎక్కువైతే ఏది డైథిలిన్ గ్లైకాల్, అదేవిధంగా ఎథిలిన్ గ్లైకాల్, దీనివల్ల కిడ్నీ ఫెయిల్యూర్ అవుతాయి. ఇప్పుడు చనిపోయిన 66 మంది పిల్లలు ఎక్కువ మంది ఈ రకంగా చనిపోయారని చెప్పి తెలుస్తూ ఉంది. సో చేతులారా ఈ కంపెనీ పాపమే ఆ పిల్లల్ని బలికొందని చెప్పేసి ప్రాథమిక విచారణలో తేలింది. ఐఎమ్ ష్యూర్ వరల్డ్ హెల్త్ ఆర్గనైజేషన్ వాళ్ళు కావచ్చు, మన దగ్గర నుండి సెంట్రల్ డ్రగ్ స్టాండర్డ్స్ అండ్ కంట్రోల్ ఆర్గనైజేషన్ వాళ్ళు కావచ్చు, అంతా కలగలిపి ఈ కంపెనీని సీల్ అయితే చేస్తారు. ఎందుకంటే క్లియర్గా ఆ శాంపిల్స్లో డోసేజ్ ఏదైతే ఇంటర్నల్గా ఉన్నటువంటి కాంపౌండ్స్ ఏవైతే ఉంటాయో ఏదైతే ఎక్కువ ఉండకూడదో అవి ఎక్కువ ఉన్నాయి. ఎంత దారుణమండి అసలు. సో చేతులారా చేసిన తప్పే.